Good morning, children. How you are? Okay. Previous class lo manam deni gurinchi telusukunnam. In previous class, we discuss about national festivals. What are national festivals? Okay. Mainly we have three national festivals. We are discuss Independence Day, Republic Day. Okay. These two topics complete. We have Gandhi Jayanti. So manam नेशनल फेस्टिवल्स मन इंपॉर्टेंट नेशनल फेस्टिवल्स तेलुसुकुन्नाम कदा वाटिलो इंडिपेंडेंस डे अंड रिपब्लिक डे कंप्लीट सो फाइनली वी हैव गांधी जयंती हू इज गांधी गांधी जयंती अंटे 2nd अक्टोबर गांधी जयंती गा एव्री इयर ईच अंड एव्री इयर गांधी जयंती सेलिब्रेटेड ऑन 2nd अक्टोबर अक्टोबर 2nd ना 2nd तारीख ना गांधी जयंती अने दाने सेलिब्रेट चेसुकुंटाम अंटे महात्मा गांधी बर्थडे गांधी जयंती का सेलिब्रेट चेसुकुंटाम ओके महात्मा गांधी बर्थडे मनमु गांधी जयंती का सेलिब्रेट चेसुकुंटाम ओके गांधी जयंती सेलिब्रेटेड ऑन 2nd अक्टोबर टू मार्क द अकेशन ऑफ द बर्थडे ऑफ महात्मा गांधी सो गांधी जयंती अंटे एंडी महात्मा गांधी ओक बर्थडे 2nd अक्टोबर गांधी ओक बर्थडे गांधी महात्मा गांधी ओक बर्थडे नी मनम गांधी जयंती का सेलिब्रेट चेसुकुंटुन्नाम He fought for the freedom of our country. So, Britishers तो fight चेसारन्नमाट Why? He fight Britishers for freedom. Freedom कोसम मनकु स्वतंत्रं तीसुकुरावडं कोसम मनं स्वतंत्रुलुगा ब्रतकडं कोसम मनकु स्वातंत्रं तीसुकुरावडं कोसम महात्मा गांधी अने आयन Britishers तो fight चेयडं जरिगिंदन्नमाट He is the father of our nation. Who is the father of our nation? Mahatma Gandhi. Mahatma Gandhi is the father of our nation. Father of our nation. Ante jati pita. Jati pita. So Mahatma Gandhi was the father of our nation. He was fondly called as Bapu by all. Okay, Children lovingly call him Bapu. Pillalu emani pilustaru ayanani ishtanga Bapu ani pilustaru anamata. Emani pilustaru Bapu. Children lovingly call him Bapu. The celebrations are held at Rajghat in New Delhi. Gandhiji's samadhi lies there. सो ही सेलिब्रेशन्स अनेवि एक्कड जरुगुतायि गांधीजी बर्थडे सेलिब्रेशन्स अनेवि आयन चनिपोयिनारु लेरु आयन चनिपोयिनारु आ सेलिब्रेशन अनेदि राजघाट आयन समाधि उंदि ఢిల్లీలో లో राजघाट अंटे महात्मा गांधी యొక్క समाधि అక్కడ జరుగుతాయి అన్నమాట ఆయన సమాధి దగ్గరికి వెళ్లి ఆయన నివాళులు అర్పించడము పూలమాలలు వేయడము లైక్ దిస్ ఇలాంటివన్నీ అక్కడ राजघाट అని ఢిల్లీలో ఉంది ఢిల్లీలో జరుగుతాయి అన్నమాట ఇవన్నీ National festivals are celebrated by every Indian. So, national festivals anetivi prati okka Indianu jarupukune national festivals. Jarupukune pandugalanu national festivals prati okka Indian every Indian jarupukuntaru annamata. Okay? Mahatma Gandhi okka birthday ni we celebrate Gandhi Jayanti. Birthday of our Mahatma Gandhi we celebrate Gandhi Jayanti. Gandhi Jayanti celebrated on 2nd October every year. Prati year kuda prati samacharam 2nd అక్టోబర్ అక్టోబర్ 2వ తారీఖున మనం మహాత్మా గాంధీ జయంతిగా పిలుసు జరుపుకుంటున్నాం అన్నమాట ఓకే మహాత్మా గాంధీ ఫుల్ నేమ్ ఏంటి వాట్ ఇస్ గాంధీ ఫుల్ నేమ్ మోహన్ దాస్ కరమ్చంద్ గాంధీ గాంధీ యొక్క ఫుల్ నేమ్ అది మహాత్మా గాంధీ బాపు జాతిపిత ఇవన్నీ జాతిపిత అనేది మన నేషన్ మన జాతిపిత ఫాదర్ ఆఫ్ అవర్ నేషన్ అలా అంటాం అన్నమాట సో చిల్డ్రన్ లవింగ్లీ కాల్ హిమ్ బాపు పిల్లలు ఇష్టంగా ఏమని పిలుచుకుంటారు బాపు అని పిలుచుకుంటారు అన్నమాట ఓకే కానీ ఆయన నేమ్ ఏంటి మోహన్ దాస్ కరమ్చంద్ గాంధీ మహాత్మా గాంధీ అని పిలుకొచ్చేసింది అన్నమాట అది ఓకే చిల్డ్రన్ దిస్ ఇస్ అబౌట్ అవర్ నేషనల్ ఫెస్టివల్స్ ఓకే మెయిన్లీ వి హావ్ 3 నేషనల్ ఫెస్టివల్స్ వాట్ ఆర్ నేషనల్ ఫెస్టివల్ నేషనల్ ఫెస్టివల్ అంటే ఏంటన్నా ఏంటి నేషనల్ ఫెస్టివల్ అంటే ఇండియా ఇస్ ఏ కంట్రీ ఆర్ ఏ నేషన్ సో ఇన్ దిస్ కంట్రీ ఆర్ ఇన్ దిస్ నేషన్ సెలబ్రేషన్ సెలబ్రేట్ చేసుకునేటువంటి పండుగలను సెలబ్రేట్ చేసుకునేటువంటి ఫెస్టివల్ని ఏమంటాం నేషనల్ ఫెస్టివల్స్ ఏమంటాము నేషనల్ ఫెస్టివల్స్ అంటామన్నమాట
is a country or a nation, all people who live in this country are Indians. National festivals are celebrated all over the country by the people. So, national festivals are celebrated all over the country by the people. National festivals are celebrated all over the country by the people. National festivals anevi India lo unnatvanti prati okkaru jarpukunetvanti festivals. Okay? India lo unna jana prajalni emantam Indians. We are Indians. Manam pledge cheptunappudu India is my country. All Indians are my brothers and sisters ani cheptam kada. So mana country enti India. ఈ ఇండియాలో ఉన్నటువంటి జనాలందరూ, ఇండియాలో ఉన్నటువంటి ప్రజలందరూ ఈ నేషనల్ ఫెస్టివల్స్ అనే వాటిని జరుపుకుంటారనమాట. సో మెయిన్లీ వీ హ్యావ్ 3 నేషనల్ ఫెస్టివల్స్. వాట్ ఆర్ దే? ఇండిపెండెన్స్ డే ఆగస్ట్ 15th సెలబ్రేట్ చేసుకుంటాం, రిపబ్లిక్ డే 26th జనవరిన సెలబ్రేట్ చేసుకుంటాం, గాంధీ జయంతి 2nd అక్టోబర్న సెలబ్రేట్ చేసుకుంటాం. ఓకే ఓకే. ఫస్ట్ ఆఫ్ ఆల్ ఇండిపెండెన్స్ డే. ఇండిపెండెన్స్ డే ఎందుకు సెలబ్రేట్ చేసుకుంటాం? లాంగ్ ఎగో అవర్ కంట్రీ, మన కంట్రీని ఎవరు రూల్ చేసేవారు? బ్రిటిషర్స్. లాంగ్ ఎగో అవర్ కంట్రీ ఎవరి కంట్రోల్లో ఉండేది? మన కంట్రీ ఎవరి కంట్రోల్లో ఉండేది? బ్రిటిషర్స్ కంట్రోల్లో ఉండేది అనమాట. సో అవర్ ఫ్రీడమ్ ఫైటర్స్ ఫార్ దెమ్ సో మెనీ ఇయర్స్. మన ఫ్రీడమ్ ఫైటర్స్ వాళ్ళతో చాలా సంవత్సరాలు ఫైట్ చేసి ఫైనల్లీ 1947 ఆగస్ట్ 15th వి గాట్ ఇండిపెండెన్స్. సో చివరికి మనకి ఎప్పుడు ఇండిపెండెంట్గా మనం ఎప్పుడు ఇండిపెండెన్స్ అయ్యాం? 1947 ఆగస్ట్ 15th మనకి ఇండిపెండెన్స్ అనేది వచ్చేసింది అనమాట. 1947 సో 1947 ఆగస్ట్ 15th మిడ్ నైట్ మనకు ఇండిపెండెన్స్ వచ్చింది మన ఫ్రీడమ్ ఫైటర్స్ యొక్క ఫైట్ వల్ల. ఆ బ్రిటిషర్స్ రూలింగ్లో ఉన్నప్పుడు మనము వాళ్ళు ఎలా రూల్ చేస్తే అలా ఉండాలన్నమాట. మీరు ఈవెన్ ఉప్పుకు కూడా పన్ను కట్టడం అలాంటి చాలా కష్టమైన చాలా నీచంగా చూసేవాళ్ళన్నమాట మనల్ని. మన ఇక్కడ మన ఇండియాలో ఉన్నటువంటి సంపద, మన ఇండియాలో ఉన్నటువంటి ట్రెజర్ అంతా తీసుకెళ్ళిపోయినారు వాళ్ళు బ్రిటిషర్స్. సో అలాగే వాళ్ళు ఎవ్రీ ఎంప్లాయీ అనే వాళ్ళందరూ కూడా బ్రిటిషర్సే ఉండేవాళ్ళు అనమాట. మనకి ఇప్పుడు కలెక్టర్ ఉన్నారు, ఎంఆర్ఓ ఉన్నారు, అలాగే చీఫ్ మినిస్టర్ ఉన్నారు, ప్రైమ్ మినిస్టర్ ఉన్నారు, గవర్నర్ ఉన్నారు, ఇంకా ప్రెసిడెంట్ ఉన్నారు, వీళ్ళందరూ ఉన్నారు కదా. ఇలాంటి పోస్టులు అన్నీ కూడా ఎవరి కంట్రోల్లో ఉండేవి? ఎవరు ఇలాంటి పోస్టులలో ఎవరు ఉండేవాళ్ళు? బ్రిటిషర్సే ఉండేవాళ్ళనమాట. అండ్ అలాగే వాళ్ళు మనకు మన ఓన్ మనకు కొంత భూమి ఉంది, మన భూమిలో మనం వ్యవసాయం చేసుకున్న కూడా వాళ్ళు దానికి శిస్తు అడిగేవాళ్ళు, పన్ను అడిగేవాళ్ళు అనమాట. మనం దానికి పన్ను కట్టాల్సి వచ్చేదన్నమాట. ఓకే, అలా చాలా క్రిటికల్గా ఉండే పొజిషన్లో మన ఫ్రీడమ్ ఫైటర్స్ అందరూ వాళ్ళతో ఫైట్ చేసి మనకి 1947 ఆగస్ట్ 15th ఫ్రీడమ్ అనేది తీసుకురావడం జరిగిందనమాట. నెక్స్ట్ ఏంటి? ఆన్ దిస్ డే జవహర్లాల్ నెహ్రూ హోస్టెడ్ ద నేషనల్ ఫ్లాగ్ ఫర్ ద ఫస్ట్ టైం. సో 1947 ఆగస్ట్ 15th ఎప్పుడైతే మనకు ఫస్ట్ స్వాతంత్రం వచ్చిందో ఆ రోజున ఫస్ట్ మన ఫ్లాగ్ని ఎవరు హోస్ట్ చేశారు, ఎవరు ఎగురవేశారు అంటే జవహర్లాల్ నెహ్రూ, పండిట్ జవహర్లాల్ నెహ్రూ అనే ఆయన 1947 ఆగస్ట్ 15th ఫస్ట్ టైం నేషనల్ ఫ్లాగ్ని ఎగురవేయడం అనేది జరిగిందనమాట. అవర్ నేషనల్ ఫ్లాగ్ హ్యాడ్ 3 కలర్స్. మన నేషనల్ ఫ్లాగ్ ఎన్ని కలర్స్ ఉంటాయి? 3 కలర్స్ ఉంటాయి, సాఫ్రాన్, వైట్, గ్రీన్. అండ్ మిడిల్లో ఏముంటుంది? అశోక్ చక్ర అనేది ఉంటుందన్నమాట. ఎవ్రీ ఇయర్ ద ప్రైమ్ మినిస్టర్ ఆఫ్ అవర్ కంట్రీ హోస్ ద నేషనల్ ఫ్లాగ్ అట్ రెడ్ ఫోర్ట్. సో ఎవ్రీ ఇయర్ మన ప్రైమ్ మినిస్టర్ ఎవరైతే ఉంటారో, ఈ ప్రజెంట్ నరేంద్ర మోదీ ఉన్నారు, ఎవరైతే ప్రైమ్ మినిస్టర్గా ఉంటారో వాళ్ళు ఏం చేస్తారు? ప్రతి సంవత్సరం ఆగస్ట్ 15th రోజున రెడ్ ఫోర్ట్ ఢిల్లీలో ఉంది, రెడ్ ఫోర్ట్ అనేది ఢిల్లీలో ఉంది, అక్కడ నేషనల్ ఫ్లాగ్ని హోస్ట్ చేయడం అనేది, ఎగురవేయడం అనేది జరుగుతుందన్నమాట. అండ్ ఆల్సో అలాగే గవర్నమెంట్ స్కూల్స్ అండ్ గవర్నమెంట్ కాలేజెస్, ఈచ్ అండ్ ఎవ్రీ కాలేజ్, ఈచ్ అండ్ ఎవ్రీ స్కూల్, అలాగే గవర్నమెంట్ ఆఫీసెస్, కలెక్టర్ ఆఫీస్లో కానివ్వండి, ఎంఆర్ఓ ఆఫీస్లో, అలాగే గవర్నమెంట్ ఆఫీసులు ఎక్కడైతే ఉంటాయో అక్కడ అన్ని చోట్ల స్కూల్స్లో మన నేషనల్ ఫ్లాగ్ని హోస్ట్ చేయడం అనేది జరుగుతుంది వెన్ ఆగస్ట్ 15th రోజున. ఓకే, నెక్స్ట్ వన్ ఈజ్ రిపబ్లిక్ డే. రిపబ్లిక్ డే సెలబ్రేటెడ్ ఆన్ జనవరి 26. ఎందుకు రిపబ్లిక్ డే సెలబ్రేట్ చేసుకుంటాము అంటే మన కాన్స్టిట్యూషన్ అంటే రాజ్యాంగము. ఓకే, కాన్స్టిట్యూషన్ అనేది మనం ఓన్గా ప్రిపేర్ చేసుకున్నామన్నమాట. మన కాన్స్టిట్యూషన్ అనేది మనం ఓన్గా ప్రిపేర్ చేసుకున్నాం, లేదంటే బ్రిటిషర్స్ పెట్టిన రూల్స్ అండ్ లాస్ని మనం ఫాలో అవుతూ ఉండేవాళ్ళం అనమాట. సో మనకి ఇండిపెండెన్స్ వచ్చిన తర్వాత 1947 మనకి ఇండిపెండెన్స్ వచ్చిన తర్వాత 1950 జనవరి 26th మన కాన్స్టిట్యూషన్ మనం ఓన్గా రెడీ చేసుకున్నామన్నమాట. సో దాన్ని ఎవరు రెడీ చేశారు? డాక్టర్ బిఆర్
అంబేద్కర్ డాక్టర్ బిఆర్ అంబేద్కర్ ద బుక్ ఆఫ్ లాస్ ఈజ్ కాల్డ్ ది కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా సో అంటే కొన్ని ఈ ఒక కలెక్టర్ ఉంటారు ఆయనకి ఎలాంటి రూల్స్ అండ్ రెగ్యులేషన్స్ ఉన్నాయి ఇప్పుడు మనం ఒక ప్రైమ్ మినిస్టర్ని కానివ్వండి ఒక చీఫ్ మినిస్టర్ని కానీ ఎలక్షన్స్ జరిగి ఎలక్ట్ చేసుకుంటున్నాం మనం ఒకరిని వారికి ఎలా ఎలక్షన్స్ పెట్టాలి ఏం చేయాలి వాళ్ళ రూల్స్ అండ్ రెగ్యులేషన్స్ ఏంటి ఓకే మనకు కొన్ని హక్కులు ఉంటాయన్నమాట ప్రతి ఒక్క లివింగ్ బీయింగ్కు ప్రతి ఒక్క మానవునికి కొన్ని హక్కులు ఉంటాయి కొన్ని రైట్స్ ఉంటాయి అవన్నీ కూడా మన కాన్స్టిట్యూషన్లో రాయడం జరిగింది అన్నమాట సో మనం ఎలా జీవించాలి మన ఇండియాకి ఒక ఓన్ కాన్స్టిట్యూషన్ అనేది ఉంది మన ఇండియా ఎలా ఉండాలి ఎలా వేటిని ఫాలో అవ్వాలి అని ఇదంతా మనం ఓన్గా రెడీ చేసుకున్నాం ఎవరు రెడీ చేశారు డాక్టర్ బిఆర్ అంబేద్కర్ అనే ఆయన 1950 జనవరి 26 మన ఓన్ కాన్స్టిట్యూషన్ని రెడీ చేసుకోవడం జరిగింది కాబట్టి ఆ రోజున మనం రిపబ్లిక్ డే గణతంత్ర దినోత్సవంగా జరుపుకుంటున్నాం సో డాక్టర్ బిఆర్ అంబేద్కర్ వాజ్ ప్రిన్సిపల్ ఆర్కిటెక్ట్ ఆఫ్ ద కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా సో హూ ఈజ్ ద ప్రిన్సిపల్ అండ్ ఆర్కిటెక్ట్ ప్రిన్సిపల్ అండ్ ఆర్కిటెక్ట్ అంటే ఆయనే రూపకల్పన చేసినారన్నమాట దానికి రాసింది ఆయనే అండ్ దానికి నియమించింది కూడా ఆయననే నియమించారన్నమాట ఆయన దాన్ని రాయడము అండ్ దాన్ని ఒక దానికి ఒక రూపురేఖలు అనే దాన్ని తీసుకురావడం అన్నమాట తీసుకురా కాబట్టి దాన్ని ప్రిన్సిపల్ అండ్ ఆర్కిటెక్ట్ హూ ఈజ్ ద ప్రిన్సిపల్ అండ్ ఆర్కిటెక్ట్ ఆఫ్ అవర్ కాన్స్టిట్యూషన్ డాక్టర్ బిఆర్ అంబేద్కర్ వాజ్ ద ప్రిన్సిపల్ అండ్ ఆర్కిటెక్ట్ ఆఫ్ అవర్ కాన్స్టిట్యూషన్ ఓకే అలాగే మన ఫ్లాగ్కి కొన్ని మన ఫ్లాగ్ని మనం ఎలా రెస్పెక్ట్ ఇవ్వాలి మన ఫ్లాగ్ అనేవి కొన్ని ఇక్కడ ఉన్నాయన్నమాట ఎవ్రీ ఇయర్ ఆన్ 26th జనవరి ద ఇండియా ఫ్లాగ్ ఈజ్ హోస్టెడ్ బై ద ప్రెసిడెంట్ ఆఫ్ ఇండియా సో ప్రతి సంవత్సరం కూడా 26th జనవరి రిపబ్లిక్ డే రోజున ఫ్లాగ్ని ఎవరు హోస్ట్ చేస్తారు ప్రెసిడెంట్ ప్రెసిడెంట్ మీన్స్ రాష్ట్రపతి అనే ఆగస్ట్ 15th రోజున ప్రైమ్ మినిస్టర్ ప్రధానమంత్రి జెండాను ఎగురవేస్తారు రిపబ్లిక్ డే రోజున ఎవరు ప్రెసిడెంట్ రాష్ట్రపతి జెండాను ఎగురవేస్తారన్నమాట వీ కెన్ సీ పెరేడ్స్ డ్యాన్సెస్ అండ్ పెర్ఫార్మెన్సెస్ ఫ్రమ్ ద పీపుల్ ఆఫ్ ఇండియా డిఫరెంట్ స్టేట్స్ సో డిఫరెంట్ స్టేట్స్లో ఉన్నటువంటి డిఫరెంట్ పీపుల్ ఒక్కో స్టేట్లో ఉన్నటువంటి ఒక్కో కల్చర్ని జనవరి 26th రిపబ్లిక్ డే రోజున ఢిల్లీలో వాళ్ళు పెర్ఫార్మెన్స్లు ఇవ్వడం జరుగుతుందన్నమాట సో అలాగే ఫ్లాగ్కి ఏం చేయకూడదు ఫ్లాగ్ని ఏం చేయకూడదు అంటే మన నేషనల్ ఫ్లాగ్ని మన ఓన్ ఫెస్టివల్స్కి యూజ్ చేయకూడదు నేషనల్ ఫ్లాగ్ని మన ఓన్ ఫెస్టివల్స్కి యూజ్ చేయకూడదు వీ షుడ్ నాట్ త్రో ద ఫ్లాగ్ నేషనల్ ఫ్లాగ్ సో మన నేషనల్ ఫ్లాగ్ని ఎక్కడ పడితే అక్కడ పడేయకూడదు అలాగే ఒకవేళ మనం నేషనల్ యాంథమ్ విన్నా లేదంటే మనం పాడుతున్నప్పుడు మనం ఎలా ఉండాలి అటెన్షన్లో ఉండాలి మన ఈ ఫింగర్స్ అనేవి ఇలా ముడుచుకోవాలి ఇలా వదిలేస్తూ ఉంటారు స్ట్రైట్గా ఇలా పట్టుకుంటారు అలా ఉండకూడదు ఇలా ఫింగర్స్ అనేవి ఇలా బిగించుకోవాలన్నమాట ఇలా ఉండాలి అలాగే స్ట్రైట్గా నుంచోవాలన్నమాట ఎక్కడైనా మీరు వినండి ఈవెన్ మీరు పాడుతున్నప్పుడే కాదు మీరు వింటున్నప్పుడు కూడా మీరు లిజనింగ్ చేస్తున్నప్పుడు కూడా మీరు అటెన్షన్లో ఉండాలి అండ్ అలాగే ద నేషనల్ ఫ్లాగ్ షుడ్ నాట్ టచ్ ద గ్రౌండ్ మన నేషనల్ ఫ్లాగ్ మన జెండా గ్రౌండ్లో ఎక్కడైనా కింద పడిపోకూడదు గ్రౌండ్ అంటే గ్రౌండ్లో ప్లే గ్రౌండ్ కానీ కాదు కింద పడిపోకూడదు అన్నమాట అలాగే నేషనల్ ఫ్లాగ్ని టూ డేస్ మాత్రమే ఎగురవేయాలి వెన్ ఎప్పుడు ఇండిపెండెన్స్ డే రోజు రిపబ్లిక్ డే రోజు రిమైనింగ్ దిస్ డేస్ ఈ 2 డేస్ తప్పితే మిగతా 7 డేస్లో కూడా నేషనల్ ఫ్లాగ్ ఎగురవేయడం అనేది జరగదు కదా జరుగుతుంది ఎగురవేస్తారా ఎక్కడైనా నో సో ఈ 2 డేస్లో ఫ్లాగ్ ఎగురవేసిన తర్వాత ఈవినింగ్ వరకు అది అలాగే ఎగురుతూనే ఉండాలన్నమాట ఓకే చిల్డ్రన్ అండ్ గాంధీ జయంతి లాస్ట్ వన్ ఈజ్ గాంధీ జయంతి సెలబ్రేటెడ్ ఆన్ 2nd అక్టోబర్ బర్త్డే ఆఫ్ మహాత్మా గాంధీ సో మహాత్మా గాంధీ గారి యొక్క బర్త్డేని మనం గాంధీ జయంతిగా సెలబ్రేట్ చేసుకుంటున్నాం 2nd అక్టోబర్న మహాత్మా గాంధీ బర్త్డే హీఈస్ వన్ ఆఫ్ అవర్ ఫ్రీడమ్ ఫైటర్ ఆయన కూడా మన ఫ్రీడమ్ కోసం ఫైట్ చేశారన్నమాట ఆయన మహాత్మా గాంధీ మన ఫ్రీడమ్ కోసం చాలా బ్రిటిషర్స్తో చాలా ఫైట్ చేశారు ఆయన హీఈస్ ద ఫాదర్ ఆఫ్ అవర్ నేషన్ హూ ఈజ్ ద ఫాదర్ ఆఫ్ అవర్ నేషన్ మహాత్మా గాంధీ ఈజ్ ద ఫాదర్ ఆఫ్ అవర్ నేషన్ గాంధీ ఫుల్ నేమ్ ఏంటి మోహన్ దాస్ కరమ్చంద్ గాంధీ అండ్ హీ వాజ్ ఫాండ్లీ కాల్డ్ యాజ్ బాపు బై ఆల్ మెయిన్లీ చిల్డ్రన్ లవింగ్లీ కాల్ హిమ్ బాపు సో అందరూ ఏమని పిలుస్తారు అందరూ కాదు కానీ మెయిన్లీ
పిల్లలు చాలా ఇష్టంగా ఆయనని ఏమని పిలుస్తారు, బాపు అని పిలుస్తారనమాట. సో హూ ఇస్ ఫాదర్ ఆఫ్ అవర్ నేషన్? మన నేషన్కి జాతిపిత ఎవరు? మహాత్మా గాంధీ మన జాతిపిత. అండ్ చిల్డ్రన్ లవింగ్లీ కాల్ హిమ్ బాపు, పిల్లలు ఇష్టంగా ఆయనని బాపు అని పిలుస్తారు. ద సెలబ్రేషన్స్ ఆర్ హెల్డ్ అట్ రాజ్ఘాట్ ఇన్ న్యూఢిల్లీ, గాంధీ సమాధి లైస్. సో ఢిల్లీలో రాజ్ఘాట్ అనేది ఉంది. రాజ్ఘాట్ అంటే మహాత్మా గాంధీ యొక్క సమాధి. రాజ్ఘాట్ అంటే ఏంటి, చనిపోయిన తర్వాత సమాధి లోపల పూడ్చేసి సమాధి కడతారు కదా, అది అనమాట. సో ఇది రాజ్ఘాట్ అనేది మహాత్మా గాంధీ యొక్క సమాధి అనేది ఢిల్లీలో ఉంది. రాజ్ఘాట్ అనేది ఎక్కడుంది? ఢిల్లీలో ఉంది. అక్కడ న్యూఢిల్లీలో ఉన్నటువంటి రాజ్ఘాట్ దగ్గర ఈయన బర్త్డే సెలబ్రేషన్స్ అన్నీ అక్కడ జరుగుతాయన్నమాట. నేషనల్ ఫెస్టివల్స్ ఆర్ సెలబ్రేటెడ్ బై ఎవ్రీ ఇండియన్. సో నేషనల్ ఫెస్టివల్స్ అనేటివి ప్రతి ఒక్క ఇండియన్ కూడా జరుపుకుంటారు. నేషనల్ ఫెస్టివల్స్ అనేటివి ప్రతి ఒక్క ఇండియన్, క్రిస్టియన్స్ కాదు, హిందూస్ కాదు, ముస్లిమ్స్ కాదు, ఎవరు కాదు, అందరూ, ఎవరైనా కానివ్వండి, ఒక స్టేట్, మీ స్టేట్లో కాదో, మా స్టేట్లో జరుపుకుంటాం, మీ స్టేట్లో జరుపుకోరు అనే దానికే లేదు. ప్రతి ఒక్క స్టేట్లో, ఇండియాలో ఎన్ని స్టేట్స్ ఉంటే అన్ని స్టేట్స్లో, ఇండియాలో ఎన్ని రిలీజియన్స్, ఎన్ని మతాలు ఉంటే అన్ని మతాల వాళ్ళు కూడా ఈ నేషనల్ ఫెస్టివల్స్ అనేటివి జరుపుకుంటారు. ఓకే, ఫర్ ఎగ్జాంపుల్ క్రిస్మస్ వస్తే క్రిస్టియన్స్ జరుపుకుంటారు, సంక్రాంతి వస్తే హిందూస్ జరుపుకుంటారు, అలాగే ముస్లిమ్స్ ఏం చేసుకుంటారు, రంజాన్ వస్తే ముస్లిమ్స్ సెలబ్రేట్ చేసుకుంటారు. కానీ ఇలా వాళ్ళు మాత్రమే, ఒక రిలీజియన్కి సంబంధించిన వాళ్ళు మాత్రమే కాకుండా కంట్రీలో ఉన్నటువంటి జనాలందరూ, భారతదేశంలో ఉన్నటువంటి జనాలందరూ జరుపుకునే ఫెస్టివల్స్ని నేషనల్ ఫెస్టివల్స్ అంటామన్నమాట. అవి మెయిన్గా ఇండిపెండెన్స్ డే, రిపబ్లిక్ డే, గాంధీ జయంతి. ఓకే చిల్డ్రన్, దిస్ ఈజ్ అబౌట్ అవర్ నేషనల్ ఫెస్టివల్స్. ఇక్కడ చూడండి పేజ్ నెంబర్ 74లో కొన్ని వర్క్స్, కొన్ని వర్క్ ఇచ్చారు మీకు. కొంచెం చెక్ ఫర్ ద మీనింగ్స్ ఫ్రమ్ ద డిక్షనరీ. ఇక్కడ కొన్ని వర్డ్స్ ఇచ్చాడు, ఆ వర్డ్స్కి మీరు డిక్షనరీ యూజ్ చేసి మీనింగ్స్ అనేటివి రాయాలి. పేజ్ నెంబర్ 74 చిల్డ్రన్, ఫస్ట్ వన్ ఈజ్ ఇండిపెండెన్స్, నేషన్, హోస్ట్, రిపబ్లిక్, సమాధి. సో ఈ ఫైవ్ వర్డ్స్కి మీరు డిక్షనరీలో సర్చ్ చేసి మీనింగ్స్ అనేటివి రాయండి. ఓకే, పేజ్ నెంబర్ 74, ఆ ఫైవ్ వర్డ్స్కి మీరు డిక్షనరీలో సర్చ్ చేసి మీనింగ్స్ అనేటివి ఇక్కడే రాయండి. ఇక్కడ హ్యాండ్ సింబల్ ఇలా ఇచ్చాడు కదా, దానికి ఆపోజిట్లో ఇక్కడ పక్కనే రాయండి. ఓకే ఓకే చిల్డ్రన్, దిస్ ఈజ్ అవర్ అవర్ నేషనల్ ఫ్లై ఫెస్టివల్స్. ఇది మన నేషనల్, మన నేషన్ మొత్తం జరుపుకునే ఫెస్టివల్స్ గురించి ఇది. టాపిక్ ఈజ్ ఓవర్, లెసన్ ఈజ్ కంప్లీటెడ్ చిల్డ్రన్. హోప్ యూ ఆల్ ఆర్ అండర్స్టాండ్. అర్థమైందా అండి? అర్థమైందని అనుకుంటున్నాను. థ్యాంక్ యూ చిల్డ్రన్, థ్యాంక్ యూ ఫర్ వాచింగ్.